కాటుకక్కర్లే నా కళ్ళు, ముక్కు పొడకక్కర్లే నా ముక్కు, అంటే అలంకరణ అక్కర్లేని అరుదైన చికిరి రాయి చికిరి. చికిరియా చికిరి అంటే ఏంటి? చికిరి అంటే సార్ వాళ్ళ ఊళ్ళో ఆడపిల్లల్ని ముద్దుగా ప్రేమగా అందంగా చికిరి అని పిలుస్తూ ఉంటారు సార్. ఏరు శనగ కోసం మట్టిని తవ్వితే ఏకంగా తగిలిన లంకే బిందేలాగా ఎంత చక్కగున్నావే లక్ష్మి. కాటుకక్కర్లే నా కళ్ళు, ముక్కు పొడకక్కర్లే నా ముక్కు, అంటే అలంకరణ అక్కర్లేని అరుదైన చికిరి రాయి చికిరి. చికిరియా చికిరి అంటే ఏంటి? చికిరి అంటే సార్ వాళ్ళ ఊళ్ళో ఆడపిల్లల్ని ముద్దుగా ప్రేమగా అందంగా చికిరి అని పిలుస్తూ ఉంటారు సార్. ఏరు శనగ కోసం మట్టిని తవ్వితే ఏకంగా తగిలిన లంకే బిందేలాగా ఎంత చక్కగున్నావే లక్ష్మి.